జై స్టార్ట్ చేయండి. శ్రీమన్నారాయణ. నా పేరు హరిత. జై శ్రీమన్నారాయణ. నా పేరు హరిత. మా భగవద్గీత టీచర్ పేరు శ్రీలక్ష్మి మ్యామ్. ఇప్పుడు నేను 10th chapter test ఇవ్వబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ దశమోధ్యాయః. శ్రీ విభూతియోగః. శ్రీ భగవానువాచ. భూయ ఏవ మహాబాహో శృణు మే పరమం వచః. యత్తేహం ప్రీయమానాయ వక్ష్యామి హితకామ్యయా. న మే విదుస్సురగణాః ప్రభవం న మహర్షయः. అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశः. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం. అసమ్మూఢः సమర్థ్యేషు సర్వపాపైః ప్రముచ్యతే. బుద్ధిర్జ్ఞానమసమ్మోహः క్షమా సత్యం దమః శమः. సుఖం దుఃఖం భవో భావः భయం చ భయమేవ చ. అహింసా సమతా తుష్టిః తపోదానం యశో యశః. భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధాః. మహర్షయः సప్త పూర్వే చత్వారో మనవస్తథా. మద్భావా మానసా జాతాః ఏషాం లోక ఇమాః ప్రజాః. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః. సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. అహం సర్వస్య ప్రభవః మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావసమన్వితాః. మచ్చిత్తా మద్గత ప్రాణాః బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం येन మాముపయాంతి తే. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థః జ్ఞానదీపేన భాస్వతా. అర్జున ఉవాచ. పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్. పురుషం శాశ్వతం దేవం ఆదిదేవమజం విభుం. ఆహుస్త్వాం అరుషయः సర్వే దేవర్షిర్నారదస్తథా. అసితో దేవలో వ్యాసः స్వయం చైవ బ్రవీషి మే. సర్వమేతద్రుతం మన్యే యన్మాం వదసి కేశవ. నహి తే భగవన్ వ్యక్తిం విదుర్దేవా న దానవాః. స్వయమేవాత్మనాత్మానం వేత్థ త్వం పురుషోత్తమ. భూతభావన భూతేశ దేవదేవ జగత్పతే. వక్తుమర్హస్య శేషేణ దివ్యా హ్యాత్మవిభూతయः. యాభిర్విభూతిభిర్లోకాన్ ఇమాం త్వం వ్యాప్య తిష్టసి. కథం విద్యామహం యోగిన్ త్వాం సదా పరిచింతయన్. కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయా. విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన. భూయః కథయ తృప్తిర్హి శృణ్వతో నాస్తి మే మృతం. శ్రీ భగవానువాచ. అంత తే కథయిష్యామి దివ్యా హ్యాత్మవిభూతయः. ప్రాధాన్యతః కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. అహమాత్మా గుడాకేశ సర్వభూతాశయస్థితః. అహమాదిశ్చ మధ్యం చ భూతానామంత ఏవ చ. ఆదిత్యానామహం విష్ణుః జ్యోతిషాం రవిరంశుమాన్. మరీచిర్మరుతామస్మి నక్షత్రాణామహం శశి. వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః. ఇంద్రియాణాం మనశ్చాస్మి భూతానామస్మి చేతనా. రుద్రాణాం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం. వసూనాం పావకశ్చాస్మి మేరుశిఖరిణామహం. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం. సేనానీనామహం స్కందః సరసామస్మి సాగరः. మహర్షీణాం భ్రూరహం గిరామస్మ్యేకమక్షరం. యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయः. అశ్వత్థः సర్వవృక్షాణాం దేవర్షీణాం చ నారదः. గంధర్వాణాం చిత్రరథः సిద్ధానాం కపిలో మునిः. ఉచ్చైశ్రవసమశ్వానాం विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्पः। सर्पानामस्मि वासुकिः। अनन्तश्चास्मि नागानां वरुणो यादसामहं। पितॄणामर्यमा चास्मि यमः संयमतामहम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां। पवनः पवतामस्मि रामः शस्त्रभृतामहं। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन। अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्। अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च। अहमेवाक्षयः कालः धाताहं विश्वतो मुखः। मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम्। कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा। बृहत्साम तथा साम्नां गायत्री छन्दसामहम्। मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं। यच्छापि सर्वभूतानां बीजं तदहमर्जुन। न तदस्ति विना यत् स्यात् मया भूतं चराचरं। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तूद्देशतः प्रोक्तः विभूतेर्विस्तरो मया। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। इष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। బాగా చెప్పారండి. The 12th శ్లోకాలో అర్జున వాచకి మీరేంటి అర్జున వాచ చెప్పేస్తారు, అది కొంచెం లిటిల్ పాజ్ ఇవ్వండి అంతే. అదే ఫ్లో లో అర్జున వాచ అని చెప్పారు, పాజ్ ఇవ్వాలి. నెక్స్ట్ 13 ఒకసారి చెప్పండి. ఆహుస్త్వాం ఋషయः సర్వే అక్కడ కూడా ఆహుస్త్వాం విడదీసినప్పుడు ఆహుస్త్వాం అన్నారు కదా, అది కూడా ఓవెల్లే కదా, అచ్చే కాబట్టి దానికి చిన్న పాజ్ ఇచ్చి చెప్పండి. ఋషయः సర్వే లేదు కలిపి చెప్తే ఆహుస్త్వాం ఋషయः సర్వే, అదొక్కటే. మిగతా చాలా బాగా చెప్పారు, వెరీ గుడ్, thank you. జై గురుదేవ్.